猶閣一個經啊，4.5.45啊，這一个經我捌讀佇這个三ยุต尼卡亞上一部了啦，tapi 啊，這邊閣有啊，因為這个經好聽，我閣再講啦。有一个點聲，世尊大近薩瓦蒂舍啦，佇阿那達賓迪卡的廟，這個對應啊，半暝時一个尪公，一个神啊，來揣世尊啊，伊的身軀的關啊，做規个包關起來啦，伊徛一邊了問世尊啦，佇佗落的位世尊，咱免老、免死、免再出世啦。咱若是飛世尊，咱按怎會到這个位啦？按怎會出世間啦？啊啊，開喙幾粒啊？這个尪公問佛啦，啊，有啥物位無啦？咱袂老、袂死、袂出世啦。了若是講啊，伊用伊神通力飛啊，會到這个位無啦？咱啊免免老免死的啦，啊了啊出世間的位啦，因為世間啊，啊咱知啊，世間的形啊，是講較了是無常啦，較了直直變啦，啊了若是會出這个世間啊，去別个位啊，免老免死的啊，啊伊問佛有無啦？會飛會到無啦？了世尊應伊啦，朋友，彼个位咱免老免死免再出世，出這个世間的地方，我講你飛袂到啦。了，彼个彼个彼个神啊，就講啦，該好就過世尊，世尊講該好，彼个位咱免老免死免再出世，出這个世間的地方，我講你飛袂到。較久時世尊，我是羅希達薩，一个修行者，我有神通力，所以我會飛較會快，若佮一个蛇箭按呢。我就想啦，我欲飛出這个世間啦。雖然我會飛按呢快世尊，了我閣無了點聲啦。我飛一百年啦，一百年是一般普通人的歲數啦，到甲我死啦，閣未出世間啦。所以世尊講該好就過啦。啊啊，這个猶閣幾歲幾粒啊？這一个尪公啊，伊講伊較久是一个修行者啦，伊修甲伊有神通力啦，了伊想欲出這个世間啦，出這个苦海啊，去一个位啊，袂老袂死的啦，伊飛一百年啊，一直飛一直飛啊，規个天伊佇揣啦，欲揣一條路出這个世間啦。到甲伊死啊，伊講啊，伊本揣無著一條路啦，所以伊講佛講啊，伊真正相信啦。佛講啊，你飛袂出的這个世間啊，伊講伊真正相信啦，所以講佛講的話真正好啦。了世尊講啦，但是朋友，我無講你無的意思啦。佛講啊，你著欲出世間啊，你較會了累苦啦。但是呢，佛講啊，世間佇佗落？佛講啊，世間啊，到底啊是佇咱的心內面啊，這六尺長的身軀啊，是講佇咱的心內面啊。了世間開始也是佇咱的心內面啦，欲滅世間也是佇咱的心內面啦。這條路啊，欲滅世間本是佇咱的心內面啦。按怎佛會按呢款講呢？佛的意思啊，就是講啊，世間是佇咱的心內面啊，就是講咱的心有行，咱有精神啊，才有世間啦。世間敢了是咱的心做出來的啦，啊，因為較久啊，咱做咱活較久時啊，早幾時啊，咱差不多好啦，無做啥惡事啊，啊，無害人傷濟啊，啊，有顧咱的心啊較清氣啊，所以今仔日啊，咱的心做出來這个世間，予咱啊，袂歹啦，你閣有通聽經，佇檳城啊，食閣夠額，睏閣袂袂啊，閣有好的位睏啥物啊，啊，無去遠啥物啊，無那個別个國家那個 Africa 啊，這个非洲啊，啥物啊，人真正苦啊，啊了啊，咱閣無那個這个生做鬼啊，做禽獸啊，啊，所以這个敢了是咱的心做出來，予咱看。因為咱的心啊，有一个六个門啦，一个六个根啦，咱有六根，一个是目睭，閣一個耳仔、鼻孔、舌、身軀，佮咱的腦啊想啦。所以因為咱的心行，咱的目睭的精神浮起來的時啊，咱就知講咱看著物件啦，耳仔呢，予咱知講咱聽著啦，鼻孔予咱聞啥物啦。但是啊，伊毋是這个目睭看啫。但是你講目睭是看物件，你愛你兩粒目睭出來啊，你下下佇一个盤，你叫你目睭看看世間，目睭會看無？袂嗎？對啊，目睭是幫助你看爾。你有兩粒目睭，你是那個有穿目鏡按呢款，你掛咧目鏡咧看清楚啊，像按呢款啦。耳仔本是像啦，耳仔你若是掛你耳仔出來，下佇桌頂，你叫你耳仔聽，耳仔會聽著聲無？袂啊，對啊。所以到底是咱的心行，咱的精神行，咱才會知，講有看著物件，有聽著聲，有聞著、動著，啥物個了，所以咱的心佇行，就是咱的心做這个世間予咱啦，所以咱若是這世啊，咱去修好好來啊，入咱的戒，做好這善，若是會啥物啊，後擺啊，咱死去了啊，咱的心啊，閣做出來啊，閣這个世間予咱啊，閣較快樂，看較了好看的物件，聽較了好聽的聲，對啊，了若是咱做惡事真正濟啊，決定啊，死去了啊，咱的心做出來啊，予咱啊，世間較了是苦的，那較落去地獄按呢款，看著物件較了是驚的，聽著聲較了啊，是吼的聲，啥物啥物啊，真正苦的聲啊。所以啊，佛的意思就是講啊，較了是心內面啊。所以真咱佛教啊，咱明白這句啊，所以咱修咱的心真正要緊啊，對咱，咱就欲顧咱的心啦，啊。